합격했어? 의대가 아파트에서 애넷이 안 뛴다는 게 그게 더 말이 안 되잖아요. 개그우먼 김지선이 아이 넷을 키우던 시절 층간소음 때문에 마음이 참 조마조마. 그래서 집에 매트를 쫙 깔고 큰애에게 아래층에 편지 하나 쓰자. 편지엔 되도록이면 밖에서 놀게 하겠지만 아이들이 아직 어려서 조금은 뛸 거예요. 그래도 저희는 밤 9시면 잡니다. 이해해주세요. 그 편지와 함께 과일 한 상자를 들고 직접 아래층으로 갔다. 그런데 세상에 그 집에 고3 수험생 아들이. 며칠 뒤 그 고3 학생이 답장이 왔다. 위층 아이들이 마음 편히 뛰면 좋겠어요. 저는 밖에서 공부하겠습니다. 그 편지 끝엔 전화번호가 적혀 있었다. 김지선은 너무 고마운 마음에 알고 보니 그 고3 학생이 남자 아이돌 팬. 그래서 김지선은 직접 그 학생을 방송국에 초대했다. 음악방송 데려가 아이돌들과 함께 사진도 찍어줬다. 그날 그 학생 어머니가 울먹이며 말했답니다. 애들 마음껏 뛰게 하세요. 우리 아들 이제 진짜 힘내서 공부할 수 있을 것 같아요. 그리고 그 고3 학생 결국 의대에 합격. 김지선은 서로 조금만 이해하면 세상은 훨씬 따뜻해질 수 있다고. 층간소음을 없앤 건 매트가 아니라 진심 한 장의 편지였을 듯.